เกิดเรื่องขนหัวลุกที่อุ๋งอิ๋งเห็นอยู่ในกระจกมื้อคืนนี้ อาจเกี่ยวข้องกับผู้หญิงคนนี้ก็เป็นได้ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาว ในคลิปนี้มาช่วงค่อยค่ำยามแลง อยากมืดๆ ค่ำๆ แหน่จักหน่อยหนึ่ง ท่านผู้ชม ทักทายสบายดี FC ของเจบ่าวลาวทั้งสองฝั่งโขง และขอกราบทักทายสบายดี FC ของน้องอุ๋งอิ๋ง เพชรบ้านแพง FC ของสาวน้อยเพชรบ้านแพง เรื่องราวมื้อนี้ขอหยิบยกเอาเรื่องขนหัวลุกที่เกี่ยวข้องกับซุปเปอร์สตาร์ดังของวงการหมอลำที่มีชื่อว่าน้องอุ๋งอิ๋ง เพชรบ้านแพง ซึ่งข้อยห่างหายหลายคลิปหลายเดือนเติบที่บ่ค่อยได้ลงข่าวเกี่ยวกับอุ๋งอิ๋ง เพราะเหตุผลก็คือว่ามีหลายคนหลายยูทูบเบอร์เอาไปเฮ็ดข่าว เอาไปเฮ็ดคลิป ดังนั้นข้อยจึงคิดว่า อยากจะไปเฮ็ดคลิปแบบสนับสนุนศิลปินรุ่นน้อง รุ่นใหม่ที่เปิดโอกาสให้เขามี เขาเอิ้นว่าพื้นที่ได้ยืนอยู่ในวงการนี้ แต่ว่ามื้อนี้จะเฮ็ดคลิปเกี่ยวกับอุ๋งอิ๋งบ่ได้ จำเป็นต้องได้เฮ็ด เพราะเป็นกระแสที่โด่งที่ดัง ในค่ำคืนที่ผ่านมา อุ๋งอิ๋ง เพชรบ้านแพงได้ไปแสดงอยู่สถานที่แห่งหนึ่ง ท่านผู้ชม ในขณะที่อุ๋งอิ๋ง เพชรบ้านแพงกำลังแต่งหน้าอยู่เนาะ หลับตาแต่งหน้า หลังจากนั้นถึงเวลาที่แองจี้ได้บอกให้อุ๋งอิ๋งมืนตาขึ้น แองจี้ผู้เป็นช่างแต่งหน้าได้หันหน้าเข้ากระจก อุ๋งอิ๋ง หันหลังเข้ากระจก อุ๋งอิ๋งคือหันหน้าเข้ากระจก อุ๋งอิ๋งมืนตาขึ้นปั๊บ ได้พบกับภาพภาพหนึ่ง ซึ่งเป็นภาพที่ขนหัวลุก ซึ่งเป็นภาพที่ทุกคนเบิ่งแล้วกะคงจะบ่แม่นคน เพราะในช่วงเวลานั้น ช่วงอุ๋งอิ๋งแต่งหน้าจะบ่มีไผเข้าไปรบกวนเต็นท์อุ๋งอิ๋งเป็นอันขาด อุ๋งอิ๋งเบิกตาขึ้นเห็นปุ๊บ นางก็หันหลังควบ แม่นผู้ใดอยู่ทางหลังข้อย คิดว่าจั่งซั้น นางหันไปเลิ่กลั่กเลิ่กลั่ก บ่เห็นอีหยัง แองจี้ก็เริ่มตกอกตกใจ หลังจากที่ภาพคลิปเหตุการณ์อุ๋งอิ๋งได้เห็นอีหยังบางอย่างอยู่ในกระจก ได้แพร่ออกมาสู่สื่อสังคมออนไลน์ หลายคนหลายท่านก็ได้กล่าวขานกันไปต่างๆ นานา และดึงเรื่องราวเหล่านี้ไปเกี่ยวข้องกับนางนางหนึ่ง ซึ่งในตำนานย้อนหลังไปหลายร้อยปี ซึ่งนางนางนี้มีชื่อว่าพระแม่นางเพ็ญ ซึ่งมันมีความเกี่ยวข้องว่าจั่งใดว่าติ หม่องที่อุ๋งอิ๋งแสดงอยู่มื้อนั้นหั้น มันห่างจากพระธาตุนางเพ็งบ่ฮอดกิโล นั่นหมายความว่าดินแดนแห่งนี้ ดินแดนอันศักดิ์สิทธิ์ เป็นดินแดนที่นางเพ็ญบำเพ็ญและประทับอยู่ ซึ่งเป็นดินแดนที่พ่อแม่ประชาชนอยู่บริเวณนี้พากันเคารพนับถือเนาะ แม่นางคนนี้ แม่นางคนนี้ลาวมาจากไส ลาวเป็นไผ เดี๋ยวเจบ่าวลาวจะขอเล่าสู่ฟัง ต้องย้อนหลังไปประมาณหลายร้อยปี ท่านผู้ชมเนาะ เมืองล้านช้าง นั่นก็คือฝั่งลาวปัจจุบันนี้ เกิดภัยพิบัติ เขาเอิ้นว่าเกิดความบ่สงบภายในอาณาจักร ผู้เป็นบิดาและมารดาของนางเพ็ญก็ได้พากันอพยพเอาไพร่พลและก็นางเพ็ญข้ามน้ำของเข้ามาตั้งหลักปักฐานอยู่บริเวณนี้ พออยู่ไปได้ช่วงระยะหนึ่งก็สถาปนาตนเองขึ้นเป็น เขาเอิ้นว่าเจ้าปกครองอยู่บริเวณนี้ และลูกสาวผู้ที่ชื่อว่านางเพ็ญก็เติบใหญ่ใหญ่โตขึ้นมา หน้าตาสะสวยสวยงาม จนได้รับคำกล่าวขานและคำสาลือไปหา เขาเอิ้นว่าแคว้นที่อยู่อ้อมข้าง บรรดาองค์ชายทั้งสามแคว้นที่อยู่อ้อมข้าง ได้ยินข่าวแล้วก็พากันยกทัพเข้ามา เพื่อว่าจะมาสู่ขอ แต่ว่ามาแล้วมาเจอกับอีกสองเจ้าชายบวกกันเป็นสาม ต่างฝ่ายต่างก็บ่ยอม ทั้งพ่อแม่ของนางเพ็ญก็เลยคิดว่าถ้าจะยกให้ผู้นี้ ผู้นั่นก็จะยกทัพมาตีเมืองตน ยกให้ผู้นั่น ผู้นี้ก็จะตีเมืองตน เพราะฉะนั้นแล้วนางเพ็ญคิดเห็นความทุกข์ลำบากของบิดาและมารดา และบ่อยากให้เกิดศึกสงคราม ต่อเขตแคว้นที่ตนเองปกครองอยู่ ก็เลยตัดสินใจบอกพ่อกับแม่สร้างเจดีย์เอาไว้ และมีประตูเข้าออก ตนเองก็เข้าไปอยู่ในหั้น กักขังตนเองเอาไว้ในหั้นหลายคืนหลายวัน แต่ถึงกระนั้นก็ตาม บรรดาเจ้าชายทั้งสามก็ยังบ่ยอมหนีไปไส พยายามเฮ็ดทุกวิธีทางเพื่ออยากเห็นหน้าของนางเพ็ญให้ได้ เมื่อกระนั้นนางเพ็ญจึงตระหนักว่าถ้าเฮ็ดแบบนี้อยู่ต่อไปมันคงจะบ่เป็นผลดี เพราะฉะนั้นนางจึงลอยออกไปตอนกลางคืนตอนดึกดื่น ไปบอกให้พ่อเอาปูนเอาอิฐมาก่อทับไว้ อย่าให้มีประตูเข้าออกเป็นอันขาด ความเสียสละของนาง จนได้รับคำกล่าวขาน และเฮ็ดให้อาณาจักรที่นางและบิดาปกครองอยู่ได้รับความปลอดภัย หลังจากนั้นประชาชนจนมาฮอดยุคนี้นะ ประชาชนจึงได้พากันเคารพนับถือและบูชานางเพ็ญนี่ ส่ำกับเป็นสิ่งศักดิ์สิทธิ์ปกครองคุ้มบ้านและคุ้มอำเภอเพ็ญมาถึงปัจจุบันนี้ และเรื่องราวเหล่านี้ เขาเอิ้นว่าสิ่งลี้ลับ สิ่งที่มองบ่เห็น บ่หมายความว่ามันบ่มี แล้วมื้อนั้นน่ะ อุ๋งอิ๋งได้พาคณะสาวน้อยเพชรบ้านแพง ได้ไปแสดงอยู่สถานที่แห่งนี้ ห่างจากพระธาตุนางเพ็ญบ่ถึง 1 กิโล นั่นหมายความว่า ดินแดนแห่งนี้ก็เป็นดินแดนอาณาเขตของนางเพ็ญนั่นเอง แล้วบัดนี้พวกเฮาฮู้จักกันดีอยู่แล้วแหละ ศิลปินคนนี้ที่ชื่อว่าอุ๋งอิ๋ง อุ๋งอิ๋งเป็นคนมีของ อุ๋งอิ๋งเป็นคนมีเซนส์ เป็นคนที่มีองค์ประทับ ในเมื่ออุ๋งอิ๋งมีองค์ประทับแล้ว เฮาเชื่อว่าแนวนั้น บาดนี้สิ่งศักดิ์สิทธิ์ที่ปกปักรักษาสถานที่แห่งนี้ก็อยากมาจูน อยากมา เขาเอิ้นว่าอยากมาพัวพัน อยากมาแสดงฤทธิ์เดชเนาะ เพราะอุ๋งอิ๋งเป็นคนที่มีเซนส์ก็ว่าได้ เป็นคนมีของ ก็เลยอยากมาสานต่อ อยากมาพัวพัน อยากมาเว้ามาจ๋ามาคุยหรือบ่เนาะท่านผู้ชมเนาะ ถ้าย้อนหลังไปปีกายนี่ อุ๋งอิ๋งกับแม่ติ๋มก็เคยย่างเลาะย่างลองย่างหลงละเมอเข้าไปห้านเสื้อผ้าแห่งหนึ่ง ทั้งๆที่คนเอามาให้เป็นแสนบาท เจ้าของห้านก็ยังบ่ขายเสื้อผ้าชุดนี้ แต่กลับกลายว่าอุ๋งอิ๋งไป อุ๋งอิ๋งอยากได้ เว้าสองสามคำเท่านั้น เป็นหยังเจ้าของห้านจึงยกเสื้อชุดนี้ให้ เป็นไหมม่อนโบราณ ซึ่งทางฝั่งอีสานและฝั่งลาวนิยมใช้ชุดแบบนี้ มันอาจจะเกี่ยวข้องกันหรือบ่ และปีนี้ก็ได้กลับมาบริเวณขงเขตนี้ แล้วก็มีปาฏิหาริย์แบบนี้ เล่าขึ้นมาแล้วข้อยขนหัวลุก ไผจะเชื่อบ่เชื่อก็แล้วแต่ อันนี้มันเป็นเรื่องความเชื่อส่วนบุคคล อาจจะเกี่ยวข้องหรือบ่เกี่ยวข้อง อันนี้เจบ่าวลาวยกหยิบเอามาให้พวกเจ้าได้ฮู้ได้รับฟังว่าบริเวณใกล้เคียงนี้มีธาตุนางนี้นางนี้ มีองค์ศักดิ์สิทธิ์ที่ประชาชนแถวนี้เขาเคารพนับถืออยู่เนาะ คลิปนี้เอามาฝากมาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ถ้าหากว่าข้อมูลใดคำเว้าคำจาใดบ่ถูกต้อง ข้อมูลอาจจะคลาดเคลื่อน ต้องขอโทษขออภัยมา ณ ที่นี้ด้วย ไผมีคำตำหนิติชม คำคิดคำเห็น ขอความกรุณาส่งมาใต้คอมเมนต์ สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี